오늘은 바다의 숨결을 담은 위스키 탈리스커십을 꺼냈습니다. 스코틀랜드 스카이섬에서 태어난 이 술은 강렬한 45.8%의 도수와 스모키한 풍미로 바다의 위스키라 불리죠. 잔을 가까이 대면 바닷바람 같은 솔티함과 해초향, 한 모금 머금는 순간 후추 같은 스파이시함이 파도처럼 몰려옵니다. 짭조름함과 달콤한 몰트, 그리고 연기가 어우러져 거칠지만 매혹적인 풍미를 완성합니다. 피트 위스키는 초보자에겐 다소 어렵게 다가올 수 있습니다. 하지만 누군가는 이 강렬한 풍미에 단 한 번 빠지면 결코 잊을 수 없는 사랑에 빠지기도 하죠. 바다는 늘 잔잔하지만은 않죠. 때로는 거센 파도와 폭풍을 몰고 오기도 합니다. 우리의 삶도 그렇습니다. 그 속에서 우리를 앞으로 나아가게 하는 건 결국 도전하는 용기 아닐까요? 오늘의 선택, 탈리스커십. 여러분이라면 이 위스키 어떤 순간과 함께 하고 싶으신가요? 구독하고 다음 위스키 여정도 함께 하세요.